ఇప్పుడేమో టైం కరెక్ట్ 1 అవుతుంది. బెడ్రూమ్లోకి అనిపిస్తలేదు పైకి వెళ్ళినామని ఎందుకు? నిద్ర వస్తలేదని చెప్పేసి పైకి వెళ్ళేసింది. పావు పైన వస్తే చల్లగా ఉంది. 1:04 అవుతుంది. దయ్యం తిరిగే టైంలో మేము తిరుగుతున్నాం ఇప్పుడు. ఇవైతే నిజంగానే దయ్యం ఇవన్నీ ఇంత చల్లగా ఉందంటే మస్తు పీస్ఫుల్గా ఉంది అసలు. నేను వద్దామంటే కుదరదు కానీ ఈరోజు అయితే మస్తు అనిపించింది. ఈరోజు కుదరదు కానీ కుదిరిపించుకున్నాం. చూడండి గైస్ ఇంత మంచి హ్యాపీ మూడ్ ఉంటే చెప్పుకోవాలంట. వర్షం పడుతున్నది, ఇంకా చాలా ఎక్కువైంది వర్షం, అందుకోసమే కిందికి వెళ్ళిపోతున్నాం. బెడ్రూమ్లో కనిపిస్తలేదు. ముందే మా ఫ్రెండ్ ఏమో మత్తుకల్లు చూడండి ఆమె ఎంత కష్టపడి కింది పోతుందో. బాయ్. ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. బాయ్, గుడ్ నైట్.